ไปเข้าไป อย่างน้อยก็ 3-4 เดือน 3 เดือนครับ อาหารกัน กินอยู่เบิดมื้อ ให้อยู่เบิดมื้อ กินอยู่เบิดมื้อนะครับ เห็นบ่นี่ ในมือนี่ มันน้อยกว่าเขา อ๋อ นี่แม่ ในมือนี่แม่ นี่แม่ คิดว่าเป็นจะในมือ เอา นี่ เสือบื้อ เสือบื้อแท้ เอานี่ เอานี่ เอา บ่เห็นบ่ในมือนี่แม่ นี่แม่ เอา เออ เอา เป็นอันเฮียอีก แบบ จักตัวผู้จักตัว ตัวแม่จักตัวบุนี่ บ่ได้มีเวลาเบิ่ง บ่มีเวลาได้จับเบิ่งนะครับ ให้แต่อาหารนะครับ ไปเฮ็ดงานนะครับ นี่ ลูกไก่น้อย เอากินซะ จักตัว ห้าตัว ชุดนี้ห้าตัวครับ ชุดไอ้ใหญ่กว่านี้ มีสีเหลืองตัวผู้ตัวหนึ่ง ตัวแม่สองครับ ชุดนี้ห้าตัว น้อยๆ แต่ว่ายังบ่รู้เลย ผู้หรือตัวแม่พุ้น แต่ว่าแข็งแรงดีครับ นี่ เลี้ยงใส่กรงไว้ แมวมันมากิน ชุดใดก็บ่เหลือจักแก มีแต่แมวมากินนะครับ แล้วแม่กับไข่ทับกันมั่วอยู่ เดี๋ยวรอไอ้ชุดนี้ใหญ่ เดี๋ยวชุดน้อย เดี๋ยวขึ้นมา จะได้ขอก็สี่ห้าตัวบ่ครับ แยกแม่มัน แม่มันไข่ทับกันมุนเอเร่เลย แย่งลูกเลี้ยง ตายเบิด บ่ยังจักตัว นี่ มีชุดที่สองที่เอาขึ้นมากรงมาเลี้ยงไว้ หมู่ตายก็ตายอยู่ครับ ดูได้ว่าตัวผู้ตัวเมีย แต่ว่าที่มันแดงๆ โอ๊ย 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 มันแดงๆ ที่มันตัวผู้หรือว่านะครับ นี่มันแดงๆ มันแดงๆ อยู่สอง สาม สามตัว ว่ามันตัวผู้หรือเปล่า โอ้ หน่อย มันดูน้ำเขาได้เขาจิก นี่ไล่เหยียบกัน เดี๋ยวให้กินอีก จะถ่ายให้เบิ่ง มีคนอยากเบิ่งลูกไก่น้อยนะครับ น้อยกว่านี้ก็มีอีก บ่ได้มีเวลาถ่ายจักเทื่อ เฮ็ดงานนะครับ นี่ เอานี่ กิน บ่ได้เมี้ยนขี้เมี้ยนมันเลย บ่ได้กวาดเลย ไปก่อน มื้อหยุดงานก็ค่อยได้เฮ็ด ตัวผู้ที่ว่าสองสามตัวเลยครับ น้อยๆ น้อย ลูกเลี้ยงออก ออกหลายเพิ่นครับ บ่มีเวลาเบิ่งเอา แม่มันปล่อยเลี้ยงธรรมชาติ ปล่อยข้างล่าง แมวกินเบิด หลายแต่แมวป่าครับ แมวมาลักกิน ยามมื้อเว็น ยามมื้อเว็น ยามมื้อเว็นก็มาจอบกินเอา ครบไปเบิดเลย บ่เหลือ ชุดนี้ได้ขึ้นมาลองกรงไว้สองชุดแล้ว ชุดใหญ่ๆ ไปปล่อยไปแล้วนี่ ชุดน้อยชุดที่สอง ชุดนั้นสามตัว ตัวผู้เหลือง เหลืองทองตัวหนึ่ง แข็งสีแล้ว เดี๋ยวสิถ่ายให้เบิ่งมื้อหน้าแล้วนะครับ นี่เบิ่งชุดน้อยไปก่อน บ่ได้จับเบิ่งครับ เปิดไฟไว้ให้ยามมื้อคืนหน่อยหนึ่งกับปิดครับ บ่ได้เปิดโดนหรอก เปิดแต่น้อยๆ อุ่นๆ นะครับ พ่อมันก็อยู่ในรูป เดี๋ยวผมขึ้นรูปไปเบิ่งนะครับ ครับ เป็นรูปไปเอาไว้ท้ายๆ ครับ ไอ้ขึ้นที่แรกนะครับ นี่รูปพ่อมันตอนเป็นหนุ่มนะครับ เป็นหนุ่มเลยรูปพ่อมันตอนนี้ถ่ายหน ไอ้ถ่ายเบิ่งอีก อยู่กอกข้างๆ กันนี่แหละ เฒ่า พอถ่ายกำลังถ่ายขน โอ้ บ่เห็นนะครับ บ่เห็น กำลังถ่ายขน คลิปนี้ก็พอแค่นี้ก่อนนะครับ แล้วก็ฝากกดไลค์ กดแชร์ กดติดตามให้ด้วยนะครับ สวัสดีครับ